안녕. 오늘은 무편집본으로 한번 영상을 올려보려고 합니다. 제가 지금 오물오물 거리는 거는 처음 영상을 찍고 배가 고픈 거예요. 그래서 꿀룩 소리가 나는데 무편집본을 찍을 건데 꿀룩 소리가 나면 안 되잖아요. 그래서 맥도날드에서 좀 시켰습니다. 커피까지. 그래서 좀 편안한 분위기에서 영상을 찍어보도록 하겠습니다. 이거는 랑벨. 제가 원래 물토너만 쓰다가 이제 토너 다 써가지고 이거를 뜯어서 써봤거든요. 근데 물토너보다는 조금 더 그 점성이 약간 있는데 끈적거리지 않고 확실히 수분 더 많이 잘 채워줘가지고 요즘 잘 쓰고 있습니다. 오늘은 주일이거든요. 주일이라서 제가 보통 주일 앞두고 뭐 입을지 미리 정해놓는 타입인데 이 옷을 계속 입고 싶었어요. 그래서 이거 꼭 입어야지 했는데 오늘 이제 아침에 촬영했던 게 이 옷이랑은 안 어울리는 색감이어가지고 화장을 다시 지우고 하고 있습니다. 그래서 지금 눈이 약간 빨갛죠? 약간 급하게 지웠어요. 급하게 지우고 차분하게 맥도날드에서 시킨 랩 먹고 이제 나갈 시간이 점점 다가와가지고 얼른 준비를 하려고 컸습니다. 그래서 지금 무편집본에 저희 목표는 이 자리에서 일어나지 않는 건데 갑자기 일어나서 막 제품을 가지고 올 수도 있습니다. 확실히 빨갛죠? 지금 약간 따가워요. 클렌징은 좀 조심하게 했어야 됐는데. 그리고 스링크림. 제가 감기에 걸려가지고 목이 영 시원치가 않습니다. 말하다가 자꾸 가래가 끼고 이래가지고 몸이 약간 뭔가 묘하게 안 좋아요. 제가 무편집본에서는 좀 말을 좀 많이 하는데 오늘은 어떤 얘기를 할까 하다가 제가 요즘 영상을 좀 잘 못 올렸잖아요. 제 기준 잘 못 올렸어요. 평소 올리는 것보다. 쇼츠는 그래도 올리려고 했는데 롱폼을 좀 잘 못했단 말이에요. 그래서 그거에 대한 약간 저만의 핑계 아닌 핑계를 좀 대보려고 합니다. 제가 이제 마켓 시작을 기준으로 롱폼 영상을 잘 못 올렸어요. 그 이유가 제가 이제 항상 유튜브 영상을 토요일날 찍거든요. 지금 주일날 이렇게 찍는 건 진짜 흔치 않은 날이고 왜냐면 어제 영상 날려먹어가지고 오늘 찍게 된 건데 보통은 토요일에 찍어요. 근데 제가 토요일에 10월달 토요일이 4번 있으면 그 중에 3번은
2번은 뭐 회사 업무, 한 번은 이제 조카 100일 사진 제가 직접 찍어줘가지고 그것도 준비하러 가고 이래가지고 찍을 시간이 아예 없었어요. 저만의 핑계 아닌 핑계였습니다. 그 롱폼은 아무래도 편집이 굉장히 오래 걸리는데 편집을 할 시간도 없는 거예요. 회사 일이 바빠서. 그래서 최대한 쇼츠로라도 하려고 좀 노력을 했었던 것 같습니다. 근데 롱폼을 올려야 되는데 일단 이거를 기준으로 이제 밀린 영상을 좀 많이 올려보도록 하겠습니다. 그리고 이거를 써보려고 해요. 연작. 이거 제가 뮤드 쓰고 나서부터 이거 잘 안 썼는데 유통기한이 얼마 안 남아갖고, 얼마 안 남은 건 아니고 그렇게 길진 않아가지고 써봅니다. 그리고 오늘 약간 세미매트한 비비크림을 발라볼 거거든요. 저도 지금 처음 써보는 거여가지고 그거를 한번, 혹시 너무 건조할 수도 있으니까 이렇게 약간만 수분을 더해줍니다. 그냥 이렇게만, 이렇게 수분만 약간 더해주고요. 제가 이거 에르보리앙 비비크림을 선물로 받았는데 이게 궁금한 거예요. 얘기는 많이 들었는데 써본 적이 없어가지고 한번 써보도록 하겠습니다. 스파츌러로 아이보리 컬러거든요. 제일 밝은 컬러입니다. 잠깐 움직이도록 하겠습니다. 시작하자마자 움직이는데 거울 안 갖고 와가지고 거울을 잠깐 가지고 올게요. 이거 두드리면서. 다녀왔습니다. 약간 비비크림 같지가 않고 파운데이션 같아요. 약간 비비크림 하면 제가 가지고 있는 인식은 촉촉하고 커버력이 없다, 이게 좀 있는데 이거는 약간 세미매트하고 밀착력이 있고 커버력도 이 정도면 있는 편인 것 같고, 이게 경계가 좀 빨리 생겨가지고 잘 두드려줘야 됩니다. 이렇게. 자, 근데 엄청 뭔가 맑게 되는 것 같아요, 피부 표현이. 한 번 더 발라줄게요. 그리고 비비크림 치고 컬러가 되게 밝아요. 그쵸?
이번엔 손으로. 약간 스파츌러까지는 안 해도 될 것 같아가지고 피부크림이 어떻게 이렇게 밝게 나왔을까요? 근데 진짜 피부에 탁 달라붙어가지고 그 밀착이 되게 좋고 가벼운데 윤기가 나고 이런 건 진짜 하나도 없습니다. 저는 마음에 듭니다. 일단 컬러가 마음에 들고 저는 이렇게 딱 달라붙는 것도 되게 좋아하거든요. 이런 건 지속력이 오래 가가지고 물론 더 지켜봐야 되긴 하지만 일단 지금 마음에 듭니다. 그럼 이렇게 하고 다크서클을 그려줍니다. 여기도 요즘 저희 근황은 제가 요즘 저희 얘기를 잘 안 한 것 같아가지고 한번 저희 근황을 얘기하면서 메이크업을 해볼까봐요. 일단은 회사는 되게 바쁩니다. 아주 제가 이제 뷰티 업계에서 일을 하잖아요. 그래서 느낀 건데 진짜 신제품이 사실 제가 소비자 입장에서 봤을 때 저희 브랜드는 그렇게 자주 나오는 게 아니라고 생각을 했거든요. 다른 브랜드에 비해서. 근데 제가 이제 마케터 입장으로서 지금 이것도 너무 많다고 느껴지고 야근도 너무 많고 그냥 뭔가가 잘못됐습니다. 일을 하면서도 동기랑 이게 맞냐고 하는데 저희도 이렇게 바쁠 정도면 진짜 신제품 자주 내는 브랜드들 있잖아요. 이제 막 새거 나왔는데 다른 컬렉션 스포하고 이런 브랜드들 그런 거 볼 때마다 와 뭐지? 저기 마케터 몇 명이지? 이 생각부터 들어요. 그리고 또 제가 이제 여기서 일을 한 지 1년이 넘어가는데 제가 일을 하면서 느낀 거는 저는 이제 유튜버도 하고 막 이제 마케터로도 일을 하는 거잖아요. 그러니까 마케터는 인플루언서 분들, 유튜버 분들이랑 소통을 많이 하는데 저는 그 두 개를 다 하고 있는 느낌인 거예요. 그래서 인플루언서 분들의 마음도 이해하고 그리고 마케터 분들, 뷰티 브랜드의 입장도 이해를 하게 돼가지고 약간 제가 유튜브 하는 데 있어서는 진짜 큰 도움을 받고 있습니다.
가끔 이름은 밝힐 수 없지만 가끔 이제 같이 인플루언서 협업을 준비를 하다가 어떻게 저래? 라고 하는 분들이 몇 분 계세요. 이제 그런 분들 보면 나는 저렇게 하지 말아야지 라고 반면교사를 삼습니다. 그렇게 삼게 되는 분들이 좀 몇 분 있어요. 나는 저렇게 책임감 없게 하지 않아야지. 나는 뭐 나중에 어떤 분들 이런 걸로 연락이 오면 이렇게 답장을 해야 되겠다. 이런 것들을 좀 배우고 있는 요즘이고요. 그리고 제가 사실 바빠서 롱폼도 못 올리고 그랬다고 했잖아요. 그래서 그걸로 고민이 되게 많았어요. 제가 할 수 있는 체력의 한계는 정해져 있는데 저는 또 무리하면 안 되는 몸이어가지고 그 한계를 요즘 계속 느끼고 있었어요. 10월은 특히 이제 큰 행사가 한 번 있었어가지고 그거 준비하느냐고 체력적 한계를 좀 많이 느끼고 유튜브에도 계속 시간을 쏟지 못하고 또 기다리시는 분들이 눈에 보이는데 제가 그것만큼 채워주지를 못하는 게 보이니까 고민이 되는 거예요. 회사를 계속 다니는 게 맞나? 그러면 유튜브를 또 안 하고 회사를 다닐 건가? 했을 때 저는 예전에는 그래도 안정적인 회사가 더 좋지라고 생각을 했다면 이제 유튜브도 1년차가 되고 있는 이 시점에서 돌아보니까 그 안정적인 걸 추구하는 것도 좋지만 도전도 하고 싶다라는 생각이 들어서 둘 중 하나를 포기해야 된다고 하면 저는 회사를 내려놓고 유튜브를 할 것 같은 거예요. 뭔가 유튜브는 할 수 있는 시기가 약간 제한이 된 것 같아가지고 제가 할 수 있는 이런 메이크업을 보여드리고 하는 것들이 저는 저의 시기를 좀 탈 것 같아가지고 하게 되면 유튜브를 선택을 해야 되겠다 생각을 좀 했어요. 그래서 사실 이건 어차피 제 구독자님들만 보실 거라고 생각을 하니까 말하자면 퇴사를 하려고 약간 마음의 준비를 하고 이제 면담도 하고 그랬었거든요. 근데 결론적으로는 안 하게 됐어요. 왜냐면 이 회사 안에서도 배울 수 있는 게 너무 많고 그거를 이제 저희 상사분들께서 그렇게 얘기해 주시고 또 격려해 주시고 그러니까 내가 이 회사를 조금 더 다녀야 되겠다. 조금 더? 언제까지 다닐지는 모르겠지만 이게 조금 더일지 아니면 계속일지는 모르겠지만 더 다니면서 배워야 되겠다는 생각을 좀 많이 갖게 돼가지고 마음가짐을 고치고 회사를 다니고 있습니다. 그래서 저한테는 좀 많은 일이 있었어요. 이 일에 대한 고민도 되게 많았고 참 여러 가지로 어떤 게 효율적일까? 그러니까 어떤 게 내가 했을 때 좋을까? 내가 만약에 이걸 그만두면 어떤 컨텐츠들을 할 수 있을까? 이런 고민들을 막 했었는데 결론적으로는 그대로 회사를 다니면서 유튜브를 하기로 했고 그리고 지금 제가 하고 있는 브랜드에서 다른 브랜드로 옮겨서 일을 하게 됐습니다. 아직까지 이제 제가 원래 맡고 있던 캠페인들이 많아가지고 이제 내년부터 새로운 브랜드에서 일을 하게 될 것 같아요. 근데 또 그것도 또 기대가 되고 그런 마음으로 다니고 있습니다. 근데 일이 너무 많아요. 마케터분들은 어쩔 수 없다 하는데 저는 편집을 퇴근을 하고 하면 퇴근을 하고 편집을 하는 편이어서 야근을 하면 저한테 영향이 좀 크단 말이죠. 근데 야근이 약간 마케터의 숙명과 같은 일인 것 같아가지고 또 막 힘들다가 또 재밌고 전 또 이 일이 안 맞는 게 아니거든요.
또 한 거에 대한 뿌듯함을 또 많이 느껴요. 그래가지고 아마 이런저런 고민이 좀 많았습니다. 일단은 이렇게 깔끔하게 해주고요. 제가 교회 갈 때는 항상 무조건 깔끔하고 차분하게 하는 걸 좋아해가지고 이렇게 하고, 요즘 저의 최애 팔레트입니다. 이거 삐아에서 나온 짱구 팔레트인데 이거 진짜 너무 컬러 진짜 너무 예쁘거든요. 진짜 제가 웬만하면 이거 진짜 제 최애예요라고 하는 게 진짜 손에 꼽아요. 근데 지금 생각나는 게 이거랑 또 하나가 더 있는데, 그거 릴리바이레드 초코칩 스모, 그것도 진짜 잘 쓰고 이것도 너무 잘 씁니다. 너무 제가 사실 티는 안 냈지만, 티를 낸 적이 있나? 짱구를 되게 좋아해요. 저는 밥 먹을 때도 약간 TV를 BGM처럼 틀어놓는데 그 BGM이 짱구일 정도로 짱구를 좋아하는데, 제가 좋아하는 짱구랑 콜라보를 했는데 컬러감도 완전 제가 좋아하는 컬러감이어가지고 진짜 좋아합니다. 이거 발색을 해볼게요. 제가 눈에 발색이 잘 올라오는 게 좋거든요. 근데 솔직히 삐아에서 나온 팔레트들은 저한테 컬러감들이 어느 정도 흰기가 있고 엄청 잘 올라온다라고 느껴지진 않았어요. 그리고 저한테 완전 베스트 컬러다라고 하는 컬러감도 있다고는 안 느껴졌는데, 이거는 그냥 제가 완전 좋아하는 컬러들만 모아져 있는 거예요. 그래서 그 짱구 이벤트도 했던 건데 진짜 그만큼 너무너무 애정합니다. 발색이 너무 부드럽고 잘 올라가요. 그리고 여기 안에 있는 펄들도 진짜 예뻐요. 저희 최애입니다. 구성이 솔직히 컬러가 6컬러면은 뭐 요즘 나오는 이런 팔레트에 비해서 많다고도 안 느껴지거든요. 근데 충분합니다, 이걸로. 이렇게 부드러운 컬러. 베이스 컬러도 진짜 너무 예쁘고 이런 베이지 톤 너무 잘 씁니다. 이렇게 이뻐요. 그리고 이 컬러 조금 붉은 빛이 도는데 이거를 이렇게 깔아줍니다. 뭔가 시간이 가면 갈수록 이 안구가 건조해지는 게 좀 심한 것 같아요. 계속 컴퓨터를 봐서 그런 건지. 그리고 뷰러를 찝어줍니다. 아무튼 저는 이렇게 살고 있어요. 회사에 또 잘 적응하고 있고요. 하루하루 업무를 쳐내기에 바쁘긴 하지만 그래도 그 안에서 나름의 뿌듯함을 찾고 있습니다. 근데 제가 직장생활하고 좀 바뀐 게 있어요. 사실 알고는 있었지만 인지를 안 하려고 했던 부분인데, 뭐냐면 제가 요즘 불평불만이 좀 많아졌어요. 그리고 약간 누군가를 미워하고 이런 거를 약간
당연하다라고 느끼는 것 같아요. 사회생활 하면서 이제 사람들이랑 계속 있다 보니까 누군가가 미워져요. 그러면 그게 약간 당연하다. 어쩔 수 없는 거지. 그 사람 잘못했지. 약간 이게 좀 생긴 것 같아요. 그래서 제 마음에 누군가를 미워하고 싫어하고 이런 마음들이 이미 자리를 잡아가지고 불평불만이 생기고 불평불만이 생긴 게 제일 큰 것 같아요. 제가 하고 있는 이제 오빠한테 하는 말들이나 이런 걸 보면 불평불만이 많아졌더라고요. 감사할 줄 모르고. 근데 이제 그걸 언제 느꼈냐면 바로 어제도 또 많은 일이 있었는데 어제 이제 새벽 예배를 갔어요. 되게 오랜만에 간 거였어요. 왜냐하면 제가 토요일에 계속 근무가 있었다고 했잖아요. 뭔가가 있었다고. 그래서 토요일날 새벽 예배를 안 가고 이제 조금 더 자고 아침에 일하러 가고 보통 이랬단 말이에요. 그래서 되게 오랜만에 갔는데 어제 이제 말씀을 듣다가 세상에서 약간 빛과 소금처럼 살아야 한다는 거는 매번 말씀을 하는데 어제는 좀 제가 이제 직장 내에서 너무 스트레스 받아서 전날 울었어요. 울고 나서 몇 시간 후에 그 말씀을 딱 듣는데 뭔가 내가 누군가를 미워하고 또 누군가한테 예민하게 대하는 게 꽤나 오랜 시간 동안 지속이 됐다라는 게 느껴지는 거예요. 아, 내가 그랬구나. 내가 좀 처음에 회사에 입사할 때는 회사에서 진짜 선한 영향력을 드러내는 그런 좋은 사람이 되고 싶다라는 하나의 목표를 가지고 갔어요. 저는 사실 회사에서 뭐를 이루고 싶고 이런 것보다 뭔가를 하고 싶고 이런 것보다 그냥 시키는 일 하면 된다 이 주의여가지고 시키는 거 잘하고 성실하게 일하고 그리고 그 주변 사람들한테 좋은 영향력을 드러내는 사람이 되자. 진짜 이 목표만 가지고 갔는데 진짜 하나도 제가 그거는 잊고 살고 있었더라고요. 좋은 사람은 무슨 그냥 맨날 힘들다고 하고 누구 미워하고 시기 질투는 아니고 불만을 토로하고 이런 사람인 것 같은 거예요, 제가. 그래서 어제 진짜 저의 직장 생활을 좀 많이 돌아봤어요. 내가 지금 뭐 하고 있지? 내가 바라던 직장인의 모습은 이게 아닌데 싶었어요. 그냥 좋은 사람이 되고 싶은 것 같아요. 믿지 않는 분들은 이 말이 약간 이해 안 될 수도 있을 것 같긴 한데 그냥 저는 그 하나의 목표를 가지고 갔는데 그 목표를 잊고 회사 생활을 하고 있는 저를 보면서 약간 뭔가 이러면 안 되겠다라는 생각을 좀 많이 했던 것 같습니다. 잘 해야 되는데 참 쉽지가 않아요. 사회생활을 하면서 뭔가 누군가를 더 많이 배려하고 나를 조금 더 희생하더라도 누군가가 힘든 거를 도와줄 수 있는 그런 마음을 가지는 게 진짜 어려운 것 같아요. 저도 바쁘고 힘드니까 누군가를 더 감싸주고 맞춰준다고 하는 게 약간 불합리하다고 생각이 드는 것 같고 저만 생각하게 되고 사람이 이기적으로 바뀌어요. 이것도 그냥
사회 들어가면 다 그런 것 같아요. 이렇게도 할 수 없는 게 이건 어쨌든 저희 문제니까. 진짜 잘 살아내고 싶다라는 생각을 또 이번 한 주 동안, 한 주가 아니지, 어제 또 느꼈습니다. 그리고 또 어제도 오빠랑 데이트를 하다가 제가 오빠 앞에서는 유독 더 어린애가 돼요. 더 불평불만 또 불평불만하고 투정 부리고 그냥 오빠한테. 오빠가 그럴 때마다 저한테 저기 너 구독자님 지나가신다. 너 봤다. 너 짜증내는 거 봤다. 막 이렇게 매번 장난식으로 넘겨주고 하는데 제가 어제도 데이트를 하다가 약간 투정 아닌 투정을 또 부리고 근데 또 제가 또 한 주 동안 무리가 돼가지고 몸도 안 좋았어요. 그래서 데이트를 하다 말고 중간에 이제 집으로 가게 됐죠. 밥만 먹고 헤어졌어요. 이거 말해도 될지 모르겠는데 오빠한테 얘기해도 되냐고 안 물어봐서. 그리고 집에 갔는데 이제 오빠랑 통화를 하는데 오빠가 약간 말을 좀 서운하게 했어요. 그때 통화를 하는데. 그래서 기분 상해가지고 나는 아픈데 아픈 여자친구 안 챙겨주고 말을 저렇게 한다고 해서 혼자 삐져가지고 전화 끊고 한 2시간 동안 연락 안 하고 막 꿍이 있었어요. 근데 이제 오빠랑 통화를 하면서 얘기를 하는데 오빠가 저한테 미리가 좀 불평불만이 좀 많아졌다고 하는 거예요. 근데 이건 저도 이미 인지하고 있던 일이어가지고 그건 인정을 했어요. 근데 이제 왜 말을 서운하게 했냐 했는데 오빠도 나름의 서운한 게 있었던 거예요. 이제 한 주 오빠랑 저랑 만날 수 있는 게 토요일밖에 없어요. 주일은 각자의 청년부가 있어가지고 주일은 사실 만날 수 있다라고 보기는 좀 어렵고 볼 수 있는 게 토요일밖에 없는데 제가 토요일날 계속 피곤해하고 이제 집에 가야 되겠다고 하고 그러니까 데이트가 빨리 종료가 됐잖아요. 근데 어쨌든 제가 몸이 안 좋아서 그렇게 간 거니까 티를 낼 수는 없었대요. 근데 너무 나랑 데이트하고 싶고 기대를 했는데 만나는 시간은 너무 짧았어가지고 그게 너무 아쉬운 마음에 약간의 뚱이 있었다는 거예요. 근데 저 그거 듣고 울었어요. 저 진짜 요즘 감정이 좀 메말라가지고 잘 안 울거든요. 그렇다고 하기에는 일하다가 울었다고 했긴 했는데 그러니까 사람 때문에 울진 않아요. 일이 힘들어서 우는 거 이런 거 말고는. 근데 울었어요. 약간 뭔가 안쓰러운 거예요. 그거 괜히 서운한데 저한테 서운한 거는 티를 못 내고 그랬다는 게 오빠가 좀 안쓰럽고 귀엽기도 하고 또 고맙기도 하고 만난 지 4년이나 됐는데 아직도 데이트를 그렇게 기대하고 원한다는 게 또 고맙기도 하고 그렇더라고요. 그래서 또 어제 오빠의 새로운 면을 또 보면서 또 마음이 채워지고 또 오빠가 불평불만이 요즘 많은 것 같아 라는 말을 들으면서 저를 한 번 더 돌아보고 그랬습니다. 어제는 좀 저를 좀 돌아보는 그런 시간이었던 것 같아요. 자꾸 저를 돌아보게 하네요. 좀 얘기가 길죠? 제가 원래 한 번 입을 열면은 계속 얘기해가지고 이렇게 깔끔하게 해줍니다. 그리고 속눈썹을 붙일 건데 오늘 속눈썹은 이거 톡톡을 붙여주겠습니다. 속눈썹 풀이 이거
이거를 써줄게요. 그래서 또 어제 여러 가지 일들을 통해 또 어제 말씀을 통해서 또 우리 오빠를 통해서 또 채워져가지고 마음이 또 저를 돌아보니까 또 한 주간을 평일을 또 어떻게 살아가야 될지 또 다짐하게 되고 힘을 얻고 했습니다. 또 오늘 주일이니까 이렇게 메이크업하고 교회 가면은 또 채워져서 오지 않을까 기대하고 있습니다. 이렇게 붙여줍니다. 저는 주일이 제일 열심히 꾸미는 날이거든요. 소중한 하루니까 예쁘게 꾸며줍니다. 이렇게. 그리고 어제 이제 남자친구가 그런 말을 하는 거예요. 제가 어제 그랬어요. 어제 부평을 갔었는데 부평까지 오랜만에 갔는데 내가 아파가지고 빨리 여기 와서 아쉬운 거야? 이렇게 물어봤는데 오빠가 자기는 어딜 가든 상관이 없대요. 그냥 동네에서 데이트해도 상관없고 다 상관없는데 그냥 같이 있는 게 중요하다고 하더라고요. 자기는 같이만 있으면 된다고. 그래서 또 그 얘기를 들으면서 또 혼자서 울었어요. 감동받아가지고. 저는 약간 어디 가냐가 되게 중요한 사람이어가지고 이제 동네에서 데이트를 하면 계속 동네에서 데이트하면 좀 기분이 좀 별로 안 좋아요. 시간을 좀 헛되게 보냈다? 알차게 못 보냈다라는 게 있어가지고. 그런데 오빠는 그런 게 전혀 없어요. 생각해보면 항상 그랬던 것 같아요. 어디 가든 그냥 다 좋다고만 하고 저는 이제 그 안에서의 여기는 이게 별로고 이게 힘들고 이거를 좀 말했던 것 같고 그래서 진짜 이놈의 불평불만 또 돌아보고 그랬습니다. 어제 오빠가 저한테 해줬던 말들이 너무 인상이 깊어가지고 제 머리에 딱 박혀있어요, 지금. 확실히 톡톡이 빠르게 붙이기가 좋죠. 이렇게 붙여줍니다. 마르는 동안 커피를 마실게요. 제가 요즘 빠진 커피인데 맥도날드에 드립 커피가 있거든요. 되게 맛있어요. 제가 산미 있는 거 별로 안 좋아하는데 이건 산미가 별로 없어요.
제가 이거 애교살 그림자 그렸나요? 그렸던 것 같기도 하고 말하면서 하니까 까먹어요, 자꾸. 그리고 애교살에다가 이거 나스 생폴드 마우스 컬러를 애교살에 발라줄게요. 이거 되게 예뻐요. 애교살에 발라주기가. 그리고 이거를 삼각존에 발라줍니다. 음영 컬러여가지고 삼각존에 발라주기가 좋아요. 이렇게. 눈썹을 한 번 더 만져줄게요. 제가 최근에 감사했던 게 하나 있는데 뭐냐면 제가 술을 안 마신단 말이에요. 근데 최근에 워크숍을 갔었어요, 회사에서. 그러니까 당연히 그 술자리가 있을 거 아니에요. 그래서 심지어 이제 대표님이 술을 따라주고 하는 경우도 있어가지고 이제 회식 자리가 저한테는 마냥 모두에게 즐거울 자리는 아니긴 하지만 저한테는 특히 좀 부담이 되는 그런 자리이긴 해요. 어쨌든 거절을 해야 되는 자리니까. 근데 제가 이제 동기가 2명 있어요. 저 포함해서 3명이 같이 들어갔거든요. 근데 그 2명 다 술을 안 먹거든요. 그래서 회식 자리에 가면 저랑 같은 애들이 이렇게 앞에 있는 거예요. 그래서 약간 그게 돼요. 아, 이 애기들은 술 안 먹어요. 이게 돼요. 그게 너무 감사하더라고요. 저는 이 회사에서 술 강요 문화는 또 없긴 없지만 어쨌든 물어보면은 저 혼자 안 먹으면 약간 민망할 수도 있는데 이거에 대해서 뭔가 얘기하는 게 약간 조심스러울 수도 있는데 애들이 다 같이 안 먹으니까 이제 누군가가 저희 애기들은, 저희 팀 막내들은 안 먹어요. 이게 되니까 너무 감사하더라고요. 뭔가 이런 부분에 있어서 제가 힘들고 고민하고 이렇게 할 그게 전혀 없으니까 이게 너무 감사하더라고요. 그래서 좋았습니다. 찝어주고 마스카라를 해줍니다. 그리고 저희 부장님이 계신데 부장님이 진짜 좋으세요. 진짜 너무너무 좋으세요. 제가 부장님 너무 좋다 이러면 부장님 앞에서만 그러는 줄 아는데 진짜 저 진짜 부장님 너무 좋아하거든요. 너무 좋으신 분이에요. 뭔가를 업무를 쳐냈을 때 그에 따른 칭찬을 매번 해주시고 혼낼 때 저는 사실 혼나본 적이 아직 부장님한테 없긴 하지만 아무튼 그 공과사가 굉장히 분명하신 분 같고 너무너무 좋으신데 회식 자리에서 이제 다른 팀 차장님? 어떤 분께서 오셔가지고 왜 술 안 먹냐 이렇게 물어보셨는데 부장님이 계속 이렇게 감싸주셨거든요.
그것도 너무 감사했어요. 사실 윗분이면 저희가 그냥 저희 안 먹어요 이렇게 하지 않게끔 뭔가 먼저 부장님 이렇게 나서서 우리 애기들은 아니에요 약간 이렇게 해주시니까 어떻게 이렇게 좋은 상사를 또 주셨지? 이런 생각도 들고 그랬어요. 제가 저희 엄마한테 저희 부장님 칭찬 진짜 많이 해요. 너무 좋으셔서. 이렇게 좋은 직장인분들, 상사분들이 계셔서 또 너무 감사한 것 같습니다. 너무 바빠가지고 이런 감사를 잊고 살다가 또 어제 계기로 또 이렇게 돌아보니까 감사한 일 투성이더라고요. 그래서 또 이렇게 감사한 일을 나눠봤습니다. 이렇게 해주고 컨실러를 발라줄게요. 이 컨실러 촉촉하거든요. 그래가지고 덧바르기가 좋습니다. 여러분들한테 요즘 감사한 일이 뭔가요? 찾아보면 감사한 일이 되게 많을 거예요. 근데 제가 웃긴 건데 불평불만을 찾으면 끝도 없이 불평불만만 하게 되더라고요. 감사한 걸 찾게 되면 계속 감사만 하게 되고 그래서 저는 감사만 하는 사람이 되겠습니다. 제 삶의 하나의 결단입니다. 감사하는 사람이 되자. 불평불만 하지 말자. 이렇게 해줬습니다. 그리고 오늘 블러셔는 약간 오늘 로즈빛이 좀 났으면 좋겠거든요. 그래서 이거 두 개를 발라볼까봐요. 피아 거랑 얼터 이렇게 이건 조금 진하거든요. 그래서 이걸 베이스 깔고 이거 포인트를 발라줄게요. 완전 이 삐아 이거는 진짜 완전 자연스러운 컬러예요. 그래서 그냥 베이스로 넓게 발라줍니다. 근데 비비 진짜 마음에 드는 것 같아요. 이거 진짜 시간 지났는데도 다크닝 없고 이러면은 진짜 너무너무 애정할 것 같습니다. 뭔가 이 피부에 딱 달라붙는 표현이 너무 예쁜데요? 이렇게 나머지 조금 발라주고요. 그리고 얼터. 이건 좀 진해가지고 이거 오늘 화장 근데 뭐 별거 한 게 없는데 벌써 50분을 향해 가고 있네요. 제가 말이 너무 많았나봐요. 컬러 예쁘죠? 이거 제품명은 제가 그 더보기란 설명란에다가 다 적어둘게요. 이렇게 해줬습니다. 조금 더 진해도 될 것
것 같긴 한데. 이렇게. 그리고 오늘 하이라이터는 이거 에스쁘아 거를 한번 써보겠습니다. 이렇게. 여기에다가 살짝. 진짜 자연스러운 하이라이터여가지고 이렇게 해줍니다. 그리고 오늘 립. 오늘 립은 이렇게 두 개를 바를 거거든요. 이거 비디비치에서 선물 받았는데 멜팅맘이에요. 근데 이런 브라운 컬러거든요. 분위기 있는 브라운. 이거를 입에 발라보겠습니다. 이렇게. 이렇게. 예쁘죠? 이게 완전 립스틱처럼 생겨가지고 멜팅맘인 줄 몰랐다가 생각보다 예뻐가지고 바르고 있습니다. 이렇게 하고 이거 롬앤 아몬드 로즈 이 컬러를 발라볼게요. 이런 컬러. 어떤가요? 오늘 왜 이렇게 블러셔가 너무 연한 것 같죠? 그쵸? 조금 아쉬우니까 이거 피 로지토크 컬러 이거를 좀 더 올려볼게요. 블러셔가 빡 올라와야 분위기가 살아가지고. 이렇게 했습니다. 올리기 잘한 것 같아요. 그러면 메이크업은 이렇게 하고 이제 렌즈랑 머리 조금 더 만지고 와야 될 것 같아가지고 이거는 컷하고 돌아오도록 하겠습니다. 하고 올게요. 이렇게 렌즈랑 머리를 약간 하고 왔습니다. 오늘 이렇게 준비는 끝났고요. 이제 나가야 합니다. 시간이 벌써 다 돼가지고 오늘 옷은 이렇습니다. 이런 미디 원피스로 입었고요.
그리고 이 가방에다가 그냥 검은 색깔 자켓 혹시 추울 것 같아가지고 걸치고 갈까 싶습니다. 그러면 이제 이렇게 영상을 마무리해보도록 하겠습니다. 오늘도 제 영상 봐주셔서 감사하고 저는 이제 가보도록 하겠습니다. 안녕. 좋은 하루 보내세요.